안녕하세요. 인지훈련 소리교실 세 번째 시간입니다. 소리를 잘 듣고 어떤 소리인지 알아맞혀 보세요. 이것은 사람이 내는 소리입니다. 사람이 잠 잘 때 내는 소리입니다. 이것은 물건입니다. 옛날 전기 다리미가 없던 시절 웃감에 주름을 펴주던 물건입니다. 이것은 날씨입니다. 소리를 잘 듣고 어떤 날씨인지 알아맞혀 보세요. 이것은 동물입니다. 개구리와 비슷하게 생겼고 논두렁에서 자주 발견됩니다. 오늘 들은 네 가지 소리에 대해 선생님과 이야기 나눠보세요. 생각나는 추억거리가 있으면 함께 이야기 나눠보세요. 수고하셨습니다.